한쪽만 이상하다가 개폐기 플라스틱은 이렇게 손쉽게 부셔집니다. 그래서 보강을 만든 이유이기도 합니다. 함께 달려온 시간만큼 딱 그만큼만 더 추억 쌓으시길 바라는 마음. 다행히도 파손 조각은 배수구로 빠져 히터 코어는 깨도 끝. 곰팡이 제거를 위해 약품 도포 후 스팀 세척 시작합니다. 약품은 에바 후면까지 충분히 도포해줍니다. 물량도 중요하지만 구석구석 꼼꼼한 것이 중요합니다.